여기다 걸어놓으면 예쁘겠다. 안녕하세요. 요즘에 날씨가 급격히 엄청 추워졌는데요. 그래서 오늘은 이렇게 추운 겨울날 가면 딱 좋을 시골 분위기의 맛있는 식당을 다녀왔어요. 오늘 영상도 재밌게 봐주세요. 무엇인고? 응? 아니? 네이버. 이곳은 남양주에 새로 생긴 대형 카페인 아유 스페이스라는 카페인데요. 이곳은 제가 듣기로는 어느 재벌가의 별장이었다고 해요. 그 별장을 개조해서 카페로 예쁘게 꾸민 대형 카페예요. 카페가 북한강 바로 앞에 있어서 커피를 마시면서 통창으로 보이는 강 뷰가 너무 예쁘고 좋더라고요. 특히 저는 오전 일찍 갔는데요. 북한강 이렇게 반짝반짝거리는 윤슬이 너무 예뻤어요. 카페가 커피 종류나 음료 종류가 정말 다양하고 브런치 메뉴도 있고 베이커리류도 있더라고요. 자리 공간 사이도 널찍하고 분위기도 한적하니 너무 좋았어요. 그리고 입구에서는 영수증과 리뷰를 작성해주면 예쁜 미니꽃을 증정해 주시더라고요. 커피 등 모든 메뉴가 약간 금액대는 좀 있었어요. 저는 케일 파인애플 주스를 마셨는데요. 정말 진하고 너무 맛있었어요. 자리는 또 어디 앉아? 따뜻한 거 마실 거야? 나 그냥 원두 마실 거야? 아니면 카푸치노 라떼? 먹을래. 카푸치노? 응. 카푸치노가 있어? 우린 어떻게 가는 거지? 아까 한옥집. 몰라? 아이. 화장실이고. 이 과자예요? 응, 과자 먹어봐. 맛있어. 아닌데 계피인데? 계피 맛 과자. 어디서 나를 속이려고 아주 그냥. 먹어봐, 맛있어. 닉네 먼저 먹어봐요. 나는 안 좋아해. 계피 맞지? 아니야, 과자야, 진짜. 좋아. 먹어봐. 아이씨. 사기꾼. 완전 사기꾼이 사기꾼. 근데 커피 맛있어 보인다 먹어봐요. 똑같지. 진짜 사기꾼. 나 사진 하나 찍자. 몽실몽실 거품. 이게 3인분이에요? 너무 많은데? 많은 것 같아요? 네. 봐봐요, 고기 몇개 있어요. 네네네. 남는 거 볼까요? 네네. 지금 드지 마시고 한 네. 5분, 10분 있다가 검정고 떼다가 저 빼다 보세요. 네네네, 감사합니다. 감사합니다. 추울 거 싶고 미리 가요. 네, 고맙습니다. 이곳은 남양주에 있는 상춘의 닭볶음탕이라는 곳인데요. 식사하는 바로 옆에서 장작나무로 지피는 불에 가마솥 뚜껑에 닭볶음탕을 맛있게 끓이는 그런 집이에요. 뭔가 시골 냄새에 시골 정치 그런 것들이 그립고 그런 것들을 정말 좋아하시는 분들이라면
이곳에서 한번 드셔보는 걸 추천드릴게요. 완전 야외는 아니지만 야외에서 비닐막을 쳐놓은 그런 곳에서 식사를 해서 뭔가 야외 아닌 야외인 느낌? 그래서 조금 춥긴 했지만 뭔가 난로를 지피고 장작불을 지피니까 나중에는 엄청 뜨끈뜨끈하면서 정말 재미있게 식사하는 느낌이었어요. 닭볶음탕 맛은 개인적으로는 조금 더 얼큰했으면 좋겠다는 생각이 좀 들었어요. 약간 달짝지근 매콤해서 조금 애들도 먹을 수 있을 것 같은 그런 느낌이었어요. 라면 사리하고 볶음밥은 꼭 필수로 드세요. 그래서 재밌고 맛있게 잘 이건 먹고 다 왔어요. 건져야지. 저 먹고 좀 쫄았을 때도 너무 김치를 안 넣는 건데도. 맛있어. 혀 그러면. 좀만 더. 좀만 더.